టాక్స్ కార్యక్రమానికి స్వాగతం. గురక మీ చుట్టూ ఉన్న వారికి చాలా చికాకు కలిగిస్తుంది. మనం దానిని గుర్తించలేకపోవచ్చు. కానీ గురక ప్రియమైన వ్యక్తి, పిల్లలు, స్నేహితుల నిద్ర నాణ్యతకు భంగం కలిగిస్తుంది మరియు అలసట మరియు చికాకుకు దారితీస్తుంది. కానీ ముఖ్యంగా ఇది పేలవమైన ఆరోగ్యానికి సంకేతం మరియు గురకకు స్వయంగా ప్రమాదకరమైనది. అయితే గురక సమస్యలు చిన్న పెద్ద అనే తేడా లేకుండా వస్తూ ఉంటుంది. అసలు గురక సమస్య ఎందుకు వస్తుంది, దానికి ఎలాంటి చికిత్స ఉంటుంది, వీటి గురించి చెప్పడానికి ఈరోజు మనతో పాటు ఉన్నారు కన్సల్టెంట్ ఈఎన్టీ హెడ్ అండ్ నెక్ సర్జన్ డాక్టర్ సందీప్ దాచురి గారు మనతో ఉన్నారు. నమస్తే సార్. నమస్తే మేడం. సార్, అసలు గురక అంటే ఏంటి సార్? గురక అనేది బేసికలీ ఒకప్పుడు ఏం ఆలోచించేవాళ్ళంటే గురక పెట్టి నిద్రపోతున్నాడు అంటే అబ్బా బాగా నిద్రపోతున్నాడు అని అనుకునేవాళ్ళండి. గురక అనేది మన ఎయిర్ ప్యాసేజెస్ అంటే మన ముక్కు గొంతులో గాలి వెళ్తున్నప్పుడు అక్కడున్న సాఫ్ట్ టిష్యూస్ వైబ్రేట్ అవ్వటం వల్ల వచ్చే శబ్దం అండి గురక. అంటే మన చిన్ననాలిక కానీ ప్యాలెట్ అంటాము, చిన్ననాలిక పక్కన ఉన్న సాఫ్ట్ టిష్యూస్ కానీ ఇవి వైబ్రేట్ అవ్వటం వల్ల, గాలి పోయేటప్పుడు వైబ్రేట్ అవ్వటం వల్ల వచ్చే సౌండ్ని గురక అంటామండి. ఓకే సార్, అదేవిధంగా ఇది చిన్న పెద్ద అనే తేడా లేకుండానే చాలా మందిలో ఈ ప్రాబ్లం అనేది క్రియేట్ అవుతుంటుంది కదా. దానికి చిన్నపిల్లల్లో మోస్ట్ కామన్గా ఏంటంటే ఈ టాన్సిల్స్ అనేటివి, అడినాయిడ్స్ అనేటివి ఒక ఏజ్ నుంచి పెరుగుతూ వస్తాయి. అంటే 3 ఏళ్ళు 2 ఏళ్ళ వయసు పిల్లల నుంచి 6 ఏళ్ళు వచ్చేసరికి బాగా పెద్దగా అవుతాయి అడినాయిడ్స్, టాన్సిల్స్. ఇవి పెద్దవై మళ్ళీ 7 ఏళ్ళు 8 ఏళ్ళు వచ్చాక నిదానంగా వాటి సైజ్ తగ్గుతూ వెళ్తుంది. 12 ఏళ్ళు వచ్చేసరికి యూజువల్లీ అడినాయిడ్స్, టాన్సిల్స్ చిన్నవి అవుతాయి. సో ఇవి మరీ పెద్దగా ఉన్న వయసులో 6 ఏళ్ళు లేదా 5 ఏళ్ళ వయసు పిల్లల్లో ఏంటంటే ఇవి గాలి పోవటానికి అడ్డుపడుతుంటాయి అడినాయిడ్స్, టాన్సిల్స్ అనేవి. సో పిల్లల్లో మోస్ట్ కామన్గా ఈ అడినాయిడ్స్, టాన్సిల్స్ పెద్దగా ఉండటం వల్ల గురక వస్తుంది. వేరాజ్ పెద్దవాళ్ళల్లో ఎస్పెషలీ మగవాళ్ళల్లో ఈ వయస్సు పెరిగే కొద్దీ మజిల్ టోన్ అంటాం, ఈ మజిల్ టోన్ తగ్గిపోయి మజిల్స్ కొంచెం లూజ్ అవ్వటం వల్ల ప్లస్ ఊబకాయం అంటే ఒబెసిటీ వల్ల ఫ్యాట్ డిపాజిషన్ జరిగి మెడలో ఆ సరౌండింగ్ టిష్యూస్లో ఎయిర్వేస్ నేరో అయిపోయి ఈ గురక రావటం అనేది సర్వసాధారణంగా చూస్తుంటాం. వేరాజ్ ఫీమేల్స్లో ఒబెసిటీ అంటే ఊబకాయం ఉన్న వాళ్ళలో గురక ఉంటుంది, లేదా పోస్ట్ మెనోపాజల్ ఒక వయస్సు అయిపోయిన 50 ఏళ్ళు పైబడిన లేడీస్లో కూడా ఈ గురక అనేది సాధారణంగా చూస్తుంటాం. ఓకే సార్, అదేవిధంగా ఓఎస్ఏ అనగానేమి సార్? ఓఎస్ఏ అంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాము. ఇందులో పేషెంట్కి గురకతో పాటి నిద్రలో మధ్య